안녕하세요. 화물차의 모든 것 신부장입니다. 오늘 소개해드릴 차량은 볼보 6.5톤 후축 윙바디입니다. 현재 영상으로 보시는 차량 실내에 클리닝이 완료된 차량으로 구입 즉시 운행 가능합니다. 차량의 스펙은 볼보 6.5톤 후축 윙바디 2018년 3월 18각자 50만 킬로 FL280 모델이며 오토미션 천장형 에어컨 냉장고 장착으로 쾌적한 운행이 가능합니다. 적재함 사이즈는 길이 8m 50 높이 2m 50폭 240으로 많이 찾으시는 사이즈의 차량입니다. 감사합니다.